ప్రపంచాన్ని అతలాకుతలం చేస్తున్న కరోనా వైరస్ పుట్టి దాదాపుగా ఏడాదిన్నర పూర్తయిందనే విషయం మనందరికీ తెలిసిందే. కానీ సుమారు 20,000 ఏళ్ల క్రిందటే ఈ వైరస్ మానవాళిపై విరుచుకుపడిందని తాజా పరిశోధనల్లో వెల్లడైంది. అప్పుడు కూడా చైనాలోనే ఈ వైరస్ ప్రభావం చూపిందని శాస్త్రవేత్తలు భావిస్తున్నారు. చైనాతో పాటు ప్రస్తుత జపాన్, వియత్నాం దేశాల ప్రజల డిఎన్ఏలో కరోనా వైరస్ ఆనవాళ్లున్నట్టు శాస్త్రవేత్తలు గుర్తించారు. ఆస్ట్రేలియాకు చెందిన నేషనల్ యూనివర్సిటీ శాస్త్రవేత్తలు కరోనా వైరస్ పుట్టు పూర్వోత్తరాలపై పరిశోధనలు జరుపుతున్నారు. చరిత్రలో కరోనా వైరస్ ఆనవాళ్లను గుర్తించేందుకు వివిధ దేశాలకు చెందిన 2,500 మంది డిఎన్ఏలను అత్యాధునిక కంప్యూటేషనల్ టెక్నాలజీతో శాస్త్రవేత్తలు పరిశీలించారు. సాధారణంగా ఏదైనా వైరస్ బయట ఉన్నప్పుడు సంఖ్య పెరగదు. వైరస్ తన సంఖ్యను పెంచుకోవాలంటే ఏదైనా జీవిలోకి వెళ్లాల్సిందే. మనుషులు లేదా ఇతర జీవుల శరీరాల్లోకి వెళ్ళినప్పుడు కొన్ని ప్రోటీన్లను వాడుకుని వైరస్ తన సంఖ్యను పెంచుకుని శరీరమంతా వ్యాపిస్తుంది. మానవుల శరీరాల్లో వైరస్లు చేరినప్పుడు ఆ వైరస్లను ఎదుర్కొనేలా శరీరం తయారవుతుంది. ఈ క్రమంలో డిఎన్ఏలో వైరస్లకు సంబంధించి అతి సూక్ష్మ ఆనవాళ్లు ఉంటాయి. ఇప్పుడు ఆస్ట్రేలియన్ నేషనల్ యూనివర్సిటీ శాస్త్రవేత్తలు ఈ ఆనవాళ్లనే గుర్తించారు. ఇప్పటి చైనా, జపాన్, వియత్నాం వాసుల్లోని 42 డిఎన్ఏల్లో కరోనా వైరస్కు సంబంధించిన ఆనవాళ్లున్నట్టు శాస్త్రవేత్తలు గుర్తించారు. కాబట్టి ఈ దేశాల్లో 20,000 ఏళ్ల క్రితమే కరోనా వైరస్ విజృంభించిందని, అక్కడి ప్రజలు ఈ వైరస్ బారిన పడ్డారని శాస్త్రవేత్తలు భావిస్తున్నారు. కరోనా వైరస్ అనేది కొన్ని రకాల వైరస్లతో కూడిన ఒక గ్రూప్గా చెప్తారు. మెర్స్, సార్స్ వంటి పలు వైరస్లు ఈ కరోనా గ్రూప్లో ఉంటాయి. ఇప్పుడు విజృంభిస్తున్నది సార్స్ రకం వైరస్ అని శాస్త్రవేత్తలు చెప్తున్నారు. గతంలో కూడా పలుమార్లు కరోనా వైరస్ రకాలు మానవులపై దాడి చేశాయని పలు పరిశోధనలు సైతం చెప్తున్నాయి. ఆధునిక మానవులపైన మాత్రమే కాదు, ఆది మానవులపై కూడా వైరస్లు దాడి చేశాయని శాస్త్రవేత్తలు అంటున్నారు. Press the bell icon on the YouTube app and never miss another update.